الحمد لله رب العالمين. اللهم صل على محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. މި މުސްލިމަކަށް ވީތީ މި ސިލްސިލާގެ 70 ވަނަ ދަރުސް. މި ސިލްސިލާގެ ދަރުސްތައް ތަންކޮޅެއް ދިގު މުއްދަތަކަށް މެދުކެނޑުމަށްފަހުގަ މިއަދު އަނެއްކާވެސް ފެށިގެން މިދަނީ. އަޅުގަނޑުގެ އުއްމީދަކީ އަދި ދުޢާއަކީ ކުރިއަށް އޮތް ދުވަސްތަކުގަ މި ދަރުސް މެދު ނުކެނޑި ކުރިއަށް ގެންދިއުމުގެ ހެޔޮ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވުން. އާދެ، މި ސިލްސިލާގަ ފެށިގެން ގޮސް ކުރިއަށް ގޮސްފާ ވާނީ ކޮންމެ މުސްލިމަކަށްވެސް ކޮންމެހެން އެނގުން ލާޒިމްވާ ކަންތައްތައް. އޭގެ ތެރޭގަ އެންމެ ފުރަތަމަ ހިސާބުގަ ކުރިއަށް ގެންގޮސްފާ ވާނީ އީމާންކަމުގެ ރުކުންތައް. އެއަށްފަހުގަ އިސްލާމްކަމުގެ ރުކުންތައް ތެރެއިން ދެވަނަ ރުކުން އަދި ދީނުގެ ތަނބުކަމުގަވާ ނަމާދުގެ މައުޟޫޢިން ކުރިއަށް ދަމުން ގޮސް، މިއަދުގެ ދަރުސްގަ އަޅުގަނޑު ވާހަކަ ދައްކަން ހަމަޖެހިފަ ވަނީ އިޢުތިދާލުގަ ކިޔާ ޛިކުރުތައް މި މައުޟޫޢުގެ މައްޗަށް. އޭގެ މާނައަކީ ނަމާދުގެ މުހިއްމުކަމާ، ނަމާދު އެޅުމުގެ ނުބައިކަމާ، ނަމާދުގެ ޝަރުޠުތަކާ، ނަމާދުގެ ރުކުންތައް، އަދި އެއަށްފަހުގަ މީހަކު ހަށަން ބަނީއްސުރެ ދެ ރަކުޢަތް ނަމާދެއްގަ ކުރާނެ ހުރިހާ ބައިތަކެއް ވަކިވަކިން މި ސިލްސިލާގަ ކުރިއަށް މި ގެންދެވެނީ. އެގޮތުން ތަކްބީރަތުލް އިޙްރާމާ އަދި އެއަށްފަހުގަ ހަށަން ބަނުމާ އަދި ޤިޔާމްގަ ހުންނައިރު ފާތިޙާ ސޫރަތްތައް އަދި ފާތިޙާ ސޫރަތަށް ފަހުގަ ކިޔަވަންވީ ސޫރަތްތަކާ، އެއަށްފަހުގަ ރުކޫޢު ކުރުމާ، ރުކޫޢުގަ ކިޔާ ޛިކުރުތައް، އެވާހަކަތައް އިސްވެދިޔަ ދަރުސްގަ ވާނީ ގެނެސްދީފަ. އެ ދަރުސްތަކުގަ އެންމެ ފަހުން ވާހަކަ ދެކެވުނީ ރުކޫޢުން ތެދުވާ ހިނދު ޢަމަލު ކުރާނެ ގޮތް. އެގޮތުން ރުކޫޢުން ތެދުވާ ހިނދު سمع الله لمن حمده ކިޔުމާ އެކުގަ ދެއަތް އުފުލުމުގެ ވާހަކަޔާ، އަދި سمع الله لمن حمده ފަހުގަ ربنا ولك الحمد މި ޛިކުރު ނުވަތަ މި ޢިބާރާތް ކިޔުމުގަ ވާރިދުވެފައިވާ ޞީޣާތަކާ، އޭގެ ތެރެއިން ربنا لك الحمد، اللهم ربنا لك الحمد، ربنا ولك الحمد، اللهم ربنا ولك الحمد، މި ހުރިހާ މަގަކުން ވެސް އެ ޛިކުރު ކިޔުން ވާރިދުވެގެން ވާކަން އެންމެ ފަހުގެ ދަރުސްގަ ވާނީ ގެނެސްދީފަ. މިއަދު ދެން ބަލާލާނީ ރުކޫޢުން ތެދުވެ އިޢުތިދާލުގަ ހުންނައިރުގަ ކިޔާ ޛިކުރުތަކުގެ މައްޗަށް. އަދި ވަގުތު އޮތްނަމަ ރުކޫޢުން ތެދުވެ ދެވަނަ ފަހަރު ހަށަން ބަނުމުގެ ވާހަކަ ނުވަތަ އިޢުތިދާލުގަ ހުންނައިރުގަ ހަށަން ބަނުމާ ބެހޭގޮތުން ފިޤުހު ޢިލްމުވެރިންގެ ރައުޔުތައް އިންޝާﷲ ބަލާލާނަން. އިޢުތިދާލުގަ ކިޔާ ޛިކުރަށް ބަލާއިރުގަ އަބޫ ސަޢީދުލް ޚުދްރީ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ، އެކަލޭގެފާނު ވިދާޅުވަނީ، كان رسول الله صلى الله عليه وسلم إذا رفع رأسه من الركوع قال، ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ރުކޫޢުން ތެދުވެ ވަޑައިގެން ރުކޫޢުން އިރު އެކަލޭފާނުގެ އިސްތަށިފުޅު އުފުއްލަވާ ހިނދުގަ މިފަދައިން ވިދާޅުވޭ، އެއީ، ربنا لك الحمد ملء السماوات وملء الأرض وملء ما شئت من شيء بعد، أهل الثناء والمجد، أحق ما قال العبد، وكلنا لك عبد، اللهم لا مانع لما أعطيت، ولا معطي لما منعت، ولا ينفع ذا الجد منك الجد. رواه مسلم. މި ޞަޙީޙު މުސްލިމްގަ ރިވާވެގެންވާ ޞައްޙަ ޛިކުރެއް. އެހެންވީމަ އިޢުތިދާލުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވިދާޅުވި މި ޛިކުރުގެ މައްޗަށް އަޅުގަނޑު ދެން ބަލާލާނީ. ربنا لك الحمد ގެ ޞީޣާތައް سمع الله لمن حمده އާ އެކުގަ އިސްވެދިޔަ ދަރުސްގަ ކިޔާދެވިއްޖެ. އަދި އިމާމު މީހާޔާ މައުމޫމުން سمع الله لمن حمده އާ އެކުގަ ربنا لك الحمد ކިޔުން ނުވަތަ ނުކިޔުމުގެ މައްޗަށް ފިޤުހު ދަންނަ ބޭކަލުންގެ ވާހަކަތައް އިސްވެ ދިޔަ ދަރުސްގަ ހިނގައްޖެ. އެހެންވީމަ، މި ޛިކުރުގަ މިވަނީ އެއަށް ފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ޙަމްދު ޘަނާ ދެންނެވުމުގެ ގޮތުން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިޢުތިދާލުގަ ވިދާޅުވި ޛިކުރު. މުޅި ނަމާދަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ޙަމްދު ޘަނާ ދެންނެވުމުގެ މައްޗަށް އެކުލެވިގެންވާ އަޅުކަމެއް. އެހެންވެ ﷲ ތަޢާލާ ކީރިތި ޤުރްއާނުގަ ވަޙީ ކުރައްވާ ވަނީ، وأقم الصلاة لذكري. އަދި ތިމަން އިލާހު ހަނދުމަ ކުރުމަށްޓަކާ ނަމާދު ޤާއިމް ކުރާށޭ. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ނަމާދު ކުރުމުގެ މަޤްޞަދަކަށް ވާންޖެހޭނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަ ކުރުން. އެ އިލާހުއަށް ވީހާ ގިނައިން ޘަނާ ދަންނަވާ ޛިކުރު ކުރުން، އަދި ދުޢާ ކުރުން. އެހެންވީމާ، ނަމާދުގެ ޤިޔާމްގަ، ނަމާދުގެ ރުކުނެއްގެ ގޮތުގަ މި ކިޔޭ ފާތިޙާ ސޫރަތް އެއީ އޭގެ ޛާތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ޙަމްދު ޘަނާ ދެންނެވުމާ އެކުގަ އަޅާ އެދޭ ކަންތައްތަކުން ކުރެވޭ ދުޢާއެއް. އެ ދުޢާއަކީ اهدنا الصراط المستقيم، އަޅަމެންނަށް ސީދާވެގެންވާ މަގަށް ތެދު މަގު ދައްކަވާދޭނެ. އެހެންވީމަ، މުޅި ނަމާދުވެސް ބިނާވެފަވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ޘަނާ ދެންނެވުމުގެ މައްޗަށް. އިޢުތިދާލުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވިދާޅުވެފަ މި ދުޢާގަސް މިވަނީ، اللهم ربنا لك الحمد. اللهم ގެ މާނަ ދިވެހިބަހަށް ކުރެވިފަވަނީ، އޭ ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯއޭ. އެކަމް އޭގެ އެންމެ ފަސޭހައިން އަޅުގަނޑުމެންނަށް ބުނެވޭނެ މާނައަކީ، اللهم މި ކަލިމަ އައިސްފަ މިވަނީ، يا الله. އެއީ އަސްލު اللهم ގެ މާނައަކީ. އެހެންވީމަ، އޭ ﷲ އޭ، ނުވަތަ އަޅުގަނޑުމެން ދިވެހި ކޮންމެ މީހަކަށް ވެސް يا الله އޭ ބުނުމުން އެ މާނަ އޭގަ އިތުރު ޝަރަހެއް ތަރްޖަމާއެއް ނެތި އެ މާނަ ވިސްނިގެންދޭ. اللهم ربنا، އަޅަމެންގެ ވެރި ރައްބޭ، އަޅަމެންނަށް، اللهم، އޭ ﷲ އޭ، އިބަ އިލާހުގެ އަޅަމެންގެ ވެރި ރައްބޭ، لك الحمد، އިބަ އިލާހުއަށް ޙަމްދު ލިބިވޮޑިގެންވޭ. އިޢުތިދާލުގަ މި ކިޔާ ޛިކުރުގަ މުޅިން ވެސް ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ޘަނާ ދެންނެވުމުގެ ވަރަށް މަތިވެރި ޢިބާރާތެއް. އެހެންވީމަ މިއަންނަނީ ކުރިން އަޅުގަނޑު ދެންނެވި ޢިބާރާތު ވަނީ ملء السماوات. އެކަމަކު މިލްއުގެ މި އަލިފުގަ އަބަފިލި ޖަހައިން ކިޔުން ވެސް އެއީ ޞައްޙަ ރަނގަޅު ގޮތެއް. ދެ ގޮތަށް ވެސް ކިޔެން. އެހެން ملء السماوات ވެސް ކިޔުން ވާރިދުވެފައިވޭ. ملء السماوات ވެސް ރަނގަޅު. ޢަރަބި ބަހުގަ މި ދެގޮތް ވެސް ހުއްދަވެގެންވޭ. އެހެންވީމަ، ملء السماوات، ސަމާވާތު އުޑުތައް ފުރޭހާ ވަރަށް އިބަ އިލާހުއަށް ޙަމްދު ލިބިވޮޑިގެންވޭ. وملء الأرض، އަދި ބިން ފުރޭހާ ވަރަށް އިބަ އިލާހުއަށް ޙަމްދު ލިބިވޮޑިގެންވޭ. وملء ما شئت من شيء بعد، އަދި އިބަ އިލާހު އެދިވޮޑިގެންނެވިހާ އެއްޗެއް ފުރޭހާ މިންވަރަށް އިބަ އިލާހުއަށް ޙަމްދު ލިބިވޮޑިގެންވޭ. އެހެންވީމަ، ﷲ ފިޔަވާ އެހެން ހުރިހާ ތަނެއް، އެހެން ހުރިހާ މަޚްލޫޤުންނެއް، އެހެން ހުރިހާ ކާއިނާތެއް ފުރޭހާ ވަރަށް ޙަމްދު ﷲ ތަޢާލާއަށް ޙައްޤުވެގެންވޭ. ނުވަތަ އެއަށްވުރެ މަތީ ދަރަޖައަކަށް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ޙައްޤުވެވޮޑިގެންވޭ. އެހެންވީމަ، މި ހަމައެކަނި މި ދުޢާގައެއް ނޫން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރައްވާފައިވާ އެހެން ދުޢާފުޅުތަކާ، އެހެން ޛިކުރުތަކުގަ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް މަތިވެރި ޙަމްދު ލިބިވޮޑިގެންވާ ކަމުގެ މައްޗަށް ޢިބާރާތްތައް އިތުރު އެކަލޭގެފާނު ވިދާޅުވެފައިވޭ. އޭގެ ތެރެއިން ބައެއް ދުޢާގަވޭ، اللهم إني أعوذ برضاك من سخطك وبمعافاتك من عقوبتك. އޭ ﷲ އޭ، އިބަ އިލާހުގެ ރުއްސެވުން މިއަޅާ އެދެމޭ، އަދި އިބަ އިލާހުގެ ކޯފާ މިއަޅާ ރައްކާތެރިވުން އެދެމޭ، އަދި އިބަ އިލާހުގެ ޢުޤޫބާތަށް މިއަޅާ ބިރުވެތިވެގެންފަ މި ޢުޤޫބާތުން ރައްކާތެރިކޮށްދެއްވަންދޭ. وأعوذ بك منك، އަދި އިބަ އިލާހުގެ ފަރާތުން، އިބަ އިލާހުގެ ކިބައިން މިއަޅާ ރައްކާތެރިކަމެއް އެދެމޭ. لا أحصي ثناء عليك كما أنت كما أثنيت على نفسك. މި ތަންކޮޅުގަ މި ޢިބާރާތުގަ لا أحصي ثناء عليك، އިބަ އިލާހުއަށް ސަނާ ދެންނެވޭ ސަނާ އެއީ މަދު ނުވަތަ ވަކި މިންވަރެއްގެ މިންކުރެވޭނެ އެއްޗެއް ނޫނޭ. أنت كما أثنيت على نفسك، އިބަ އިލާހުގެ ނަފްސުގެ މައްޗަށް އިބަ އިލާހު ސަނާ ވިދާޅުވެ ވަޙީ ކުރައްވާފަވާ މިންވަރަށް އިބަ އިލާހުއަށް ސަނާ ޙައްޤުވެގެންވޭ. އެހެންވީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛާތުފުޅުގެ މަތިވެރިކަން އަޅުގަނޑުމެން އިންސާނުންނަށް ވިސްނޭ ވަރަށްވުރެ މާ މަތިވެރިގެންވޭ. އެހެންވީމަ އެ އިލާހުއަށް އެ ޙައްޤުވެގެންވާ ޙަމްދަކީ ކިހާ ވަރެއްގެ މަތިވެރި ޙަމްދެއްކަން އަޅުގަނޑުމެންނަށް ތަޞައްވުރުވެސް ނުކުރެވޭހާ މަތިވެރިވެގެންވާ ޙަމްދެއް. އެހެންވީމާ، ނަމާދުގެ އިޢުތިދާލުގަ ދެވަނަ ފަހަރަށް ރުކޫޢަށް ގޮސް ދެން ދެވަނަ ފަހަރަށް ތެދުވެ ކޮޅަށް ހުންނަ ހުރުމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް މަތިވެރިވެގެންވާ ސަނާއިން ސަނާ ދެންނެވުން މި މަޤާމްގަ މިއޮތީ. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ދުޢާފުޅުގެ ބާކީ ބައިގަ ވަނީ، أهل الثناء والمجد. އިބަ އިލާހަކީ ސަނާޔާ އަދި މަޖްދުގެ ވެރި އިލާހެއް. މަޖްދުގެ މާނަޔަކީ ވެސް މާތްވެގެންވުން، މަތިވެރިވެގެންވުން. ދެން އަޅުމެން ހިނގާ ވިސްނާލަމާ، ސަނާ ކިޔުމަކީ ކޮބާތޯ؟ ސަނާޔަކީ ކޮބާތޯ؟ ސަނާޔަކީ އެއީ އެ ޙަމްދު ލިބިގެންވާ ފަރާތުގެ ފުރިހަމަކަން ބަޔާންކުރުމާއެކު، އެ ފަރާތަށް އޮތް ލޯތްބާ މަތިވެރިކަމުގެ މައްޗަށް ތަޢުރީފުގެ ބަސްތައް ތަކުރާރުކޮށް ކިޔޭ ކިޔުން. އެހެންވީމަ، ޙަމްދު ތަކުރާރުކުރުމާ ފުރިހަމަވެގެންވާ ސިފަފުޅުތައް އެ ރިވެތިކަން އިތުރަށް ތަކުރާރުކުރުން އެއީ ސަނާ ދެންނެވުމަކީ. އެހެންވީމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ދުޢާގަ މިވަނީ، اللهم ربنا لك الحمد ملء السماوات وملء الأرض وملء ما شئت من شيء بعد. އެއަށްފަހުގަ أهل الثناء والمجد. އިބަ އިލާހަކީ ސަނާޔާ މަޖްދުގެ އަހުލުވެރިވަންތަ އިލާހުއޭ. أحق ما قال العبد وكلنا لك عبد. އަޅާ ކިޔާ އެންމެ ޙައްޤުވެގެންވާ ބަހަކީ މިއީއޭ. وكلنا لك عبد، އަދި އަޅަމެން ހުރިހާ އެންމެންނަކީ އިބަ އިލާހުގެ އަޅުތަކުންނީމު. އެހެންވެ އަމިއްލަ ނަފްސަށް މި ހަނދާން ކޮށްދެނީ މި ބަސްތަކަކީ ﷲ ގެ އަޅާ އެ އިލާހުއަށް ސަނާ ދެންނެވުމަށްޓަކާ ކިޔާ އެންމެ ޙައްޤުވެގެންވާ ބަސްތައް ކަމަށް، އަދި އަޅަމެންނީ އިބަ އިލާހުގެ އަޅުތަކުންކަން. އެހެންވީމަ، ސައްޔިދުލް އިސްތިޣްފާރު ފަދަ އެނޫންވެސް މަތިވެރި ދުޢާތަކުގަ މި އަޅަމެން، އަޅުގަނޑުމެން ނަބީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސަނާ ދަންނަވާ، އެ އިލާހުގެ ޙަޟްރަތަށް ކުއްތަންވާ ހިނދުގަ، اللهم أنت ربي وأنا عبدك. އޭ ﷲ އޭ، އިބަ އިލާހަކީ އަޅާގެ ވެރި ރައްބޭ، އަދި އަޅާޔަކީ އިބަ އިލާހުގެ އަޅަކީމޭ. އަޅުގަނޑުމެންގެ އަމިއްލަ މަޤާމް އަޅުގަނޑުމެން ހަނދާންކޮށް އިޢުތިރާފްވުން ހިމެނޭ. މީސްތަކުންނަށް އެބައިމީހުންނަކީ ﷲ ތަޢާލާގެ އަޅުތަކުންކަން ހިތްމައްޗަށް ގެނެސް، އެ މަޑުމޮޅިކަމާ، ޚުޝޫޢަތްތެރިކަމާ، ބިރުވެތިކަން ހިތްތަކަށް ވަނުމުން މެނުވީ ނަމާދުގެ ފުރިހަމަ ދަރުމަޔާ ޘަވާބު ޙާޞިލް ނުވާނެ. އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއްގެ މާނާގަވޭ، ދެމީހަކު ނަމާދު ކުރާ ހިނދުގަ އެ ދެމީހުންގެ ނަމާދުގެ ދަރުމަޔާ ޘަވާބު އުޑާ ބިންހާ ތަފާތޭ. މީހަކަށް އޭނަގެ ނަމާދުން ދެބައިކުޅަ އެއްބައި ޘަވާބުވެސް ލިބިދާނެ. ތިން ބައިކުޅަ އެއްބައި ޘަވާބުވެސް ލިބިދާނެ. ހަތަރު ބައިކުޅަ އެއްބައި ޘަވާބުވެސް ލިބިދާނެ. އެހެން ގޮސް 10 ބައިކުޅަ އެއްބަޔާ ހަމަޔަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޛިކުރު ކުރެއްވި. އަދި ކިޔެން އަޅުންމެން ނަމާދަށް އަރާ ނަމާދުގެ ވިސްނުމާ ޚުޝޫޢަތްތެރިކަން އަޅުންމެންނަށް ނުގެނެވޭ ކަމުގަ ވާނަމަ ނަމާދުން އެއްވެސް އެއްޗެއް ނުލިބި އަޅުގަނޑުމެން ނަމާދުން ފައިބައި ދާން ޖެހިދާނެ. އެހެންވީމަ އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ނަމާދުގަ މީސްތަކުންގެ މަރުތަބާ ނުވަތަ ލެވަލްތައް ބަޔާން ކުރައްވާ. އެންމެ ފުރަތަމަ ލެވަލްއަކީ ނަމާދު ކޮށް، އެ ނަމާދު ކުރުމުގެ ސަބަބުން ފާފަވެރިވާ މީހާ. މިހެން ބުނުމުން އަޅުގަނޑުމެންނަށް ސުވާލު އުފެދޭ، ނަމާދުކޮށްގެން މީހަކު ފާފަވެރިވެދާނެ؟ އެކަމަކު، އެ ނަމާދުގެ ވުޟޫ ފުރިހަމަ ނުކޮށް، އެ ނަމާދުގެ ރުކުންތައް ފުރިހަމަ ނުކޮށް، އެކަންކަމަށް ފަރުވާކުޑަކޮށް ގަސްތުގަ އެގޮތަށް ނަމާދު ކުރާނަމަ އޭނަ ފާފަވެރިވާނެ. ދެން އަންނަ ދަރަޖަޔަކީ، އެ ނަމާދުގަ އޭނާ ނަމާދަށް ވަނުމަށް ކުރާ މަސައްކަތުގެ ސަބަބުން އޭނާ ނަމާދު ކުރިކަން އެކަނި ލިޔުއްވޭ ދަރަޖަ. ތިންވަނަ ދަރަޖަޔަކީ ނަމާދުގަ ޖިހާދެއް ކުރާ މީހާގެ ދަރަޖަ. އޭނާ މަސައްކަތް ކުރަނީ ނަމާދުގަ ނަމާދުން ބޭރު ފިކުރުތަކުން އެއްކިބާވާން. ހަތަރުވަނަ ދަރަޖަޔާ ފަސްވަނަ ދަރަޖަޔަކީ ނަމާދުގެ ފޮނި މީރުކަން ލިބޭ ދަރަޖަތައް. ފަސްވަނަ ދަރަޖަ ބަޔާން ކުރައްވަމުން ވިދާޅުވަނީ އެއީ ނަމާދުގަ އޭގެ ޘަވާބު ލިޔުއްވޭ މީހުންނަކީ އެމީހުން ނަމާދަށް އަރާ ހިސާބުން އެމީހުންގެ ހިތް ނަގާ ﷲ ތަޢާލާގެ ކުރިފުޅުމަތީގަ ބާއްވާ ފަދަ. އެ ހިސާބުން އޭނާޔާ އޭނާގެ ވެރި ރައްބު ތަބާރަކަ ވަ ތަޢާލާ ދެމެދުގަވާ ފަރުދާ ކަޝްފުވެގެން ދޭ. އެ ހިސާބަށް ނަމާދަށް ވަދެވުނީމާ ނަމާދުގެ ލައްޒަތު ލިބިގެންދާނެ. އެހެންވީމާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ތަރުބިއްޔަތު ލިބިވަޑައިގެންނެވި ޞަޙާބީންނާ އަދި ޞަޙާބީންގެ ފަހުގަ ވަޑައިގެންނެވި މާތް ތާބިޢީ ބޭކަލުން، އެބޭބޭކަލުންގެ ނަމާދުގެ ޚުޝޫޢަތްތެރިކަމުން މިސާލު ޖެއްސެވޭ. ނަމާދަށް ހުންނަނިކޮށް ގޭގެ ފުރާޅުން ބައެއް ވެއްޓުނަސް ވެސް އެބޭކަލުންނަކަށް އިޙްސާސް ނުވޭ. ތާބިޢީ ބޭކަލެއްގެ ވާހަކަ އާދޭ، އެކަލޭގެފާނުގެ ފަޔަށް ކެންސަރުގެ ބަލި މި ޒަމާނުގަ މި ކިޔާ ގޮތަށް އެ ޒަމާނުގަ ކިޔާ އުޅުނީ އަލް އަކަލަތުއޭ. އެ ފައި ބުރިކޮށްލަން ޖެހުނު ހިނދުގަ ޙަކީމުން ބުނަމުންދިޔަ ތިމާއަށް އެ ވޭން ކުޑަކުރުމަށްޓަކާ ބަނގުރާ ދީގެން މަސްތުކޮށްލާނަމޭ. އެހާލުގަ އައްސި ކުރާނެ އިތުރު އެއްޗެއް ނެތި، އެވަރުގެ ބޮޑު ވޭނެއް ދޭން ޖެހޭތީ ބަނގުރާ ބުއިން ހުއްދަވާ ހާލަތެއް އެއީ. އެކަމް އެކަލޭގެފާނު ވިދާޅުވި ނޫނެކޭ، ﷲ ތަޢާލާ ތިމަންނައަށް ދެއްވި ބުއްދި އަމިއްލައަށް ފިލުވާ ނުލާނަމޭ. އެކަމް ތިމަންނަ ނަމާދަށް އަރައިފިނަމަ ތިމަންނަގެ ފައި ބުރިކޮށްލާށޭ. އެ ނަމާދަށް ހުއްޓާ ތިމަންނައަށް ކުރެވޭ އެއްވެސް ކަމެއް ތިމަންނައަށް ވާނުވާ ނޭނގޭ ވަރަށް ނަމާދުގެ ތެރެއަށް ވަދެވޭތީވެ. މީ އެބޭކަލުންގެ ޙާލަތު. ދެން އެކަލޭގެފާނު ނަމާދަށް ހުންނަނިކޮށް ފައި ބުރިކޮށްލުމުން އަނބުރައިގަނެގެން ވެއްޓިވަޑައިގަތީ. އެބޭބޭކަލުންގެ ނަމޫނާއިން އަޅުގަނޑުމެން ޢިބުރަތް ލިބިގަނެ، އަޅުގަނޑުމެން ނަމާދުގެ ތެރެއަށް ވަންނަންޖެހޭ. ނަމާދުގެ ތެރެއަށް ވަދެވޭނީ މި ކިޔޭ ދުޢާތަކާ، ޛިކުރުތަކާ، އޭގެ މާތްކަމާ މަތިވެރިކަން އިޙްސާސްވެގެން، އަޅުގަނޑުމެންގެ ދިވެހި ބަހުގަ މި ބަސްތައް އޭގެ މާނަ ކޮށްދޭން ވެސް އަޅުގަނޑުމެންނަށް ބޭނުންވާ ވަރަށް ދިވެހި ބަހުން އަޅުގަނޑުމެންނަށް ފަސޭހަ ނޫން، އަޅުގަނޑުމެންގެ އުނިކަމާ ބަސްތެރިކަން ނެތުން ނުވަތަ ދިވެހި ބަހުގެ ކޮށިކަން. ބަލަމާ ހިނގާ، ﷲ ތަޢާލާގެ މަތިވެރިކަން، އަލް ޢަޒީމް، ބޮޑު ނުވަތަ އެނޯމަސް، އެއަށްވެސް މަތިވެރިކަން. މަތީގާވުން ނުވަތަ މައްޗަށް ނިސްބަތްކޮށް އަލް އަޢްލާއޭ ބުންޏަސް މަތިވެރިކަން. އަލް މަޖްދޭ ބުންޏަސް ވެސް މި އަންނަނީ މަތިވެރިކަން. އެހެން އަޅުގަނޑުމެން އެބަ ޖެހޭ މި ކަލިމަތަކާ މީގެ މާނަތަކަށް ވިސްނައިގަންނަން. އޭރުން އަޅުގަނޑުމެންނަށް ނަމާދުގެ ތެރެއަށް ފުރިހަމަޔަށް ވަދެވިގެންދާނީ. ދެން މި ދުޢާގެ އަނެއްބައިގަ ވަނީ، اللهم لا مانع لما أعطيت ولا معطي لما منعت ولا ينفع ذا الجد منك الجد. މި ދުޢާގެ މި ބައިގެ މާނައަކީ، اللهم، ޔާ ﷲ، އޭ ﷲ، لا مانع لما أعطيت، އިބަ އިލާހު ތިމަންނާއަށް ދެއްވި އެއްޗެއް މަނާކުރާނެ، އެ އެއްޗަކަށް ހުރަސް އަޅާނެ ދެވަނަ ފަރާތެއް ނުވޭ. ولا معطي لما منعت، އިބަ އިލާހު މިއަޅާޔަށް މަނާކުރައްވާ ނުވަތަ މިންވަރު ނުކުރެއްވި އެއްޗެއް، އިބަ އިލާހު މިއަޅާޔަށް ރޯދި ނުކުރެއްވި އެއްޗެއް، މިއަޅާޔަށް ހޯދަދޭނެ، ގެނެސްދޭނެ، ދޭނެ އެހެން ފަރާތެއް ނުވެޔޭ. މީ އަޅުގަނޑުމެންގެ ޢަޤީދާ. މި ޢިބާރާތް އެކަނިވެސް އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ މި ހާސްކަމާ، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ދިމާވާ ވޭންތަކާ، ކެކުޅުންތަކާ ކެތްތެރިވުމަށް އަޅުގަނޑުމެންނަށް ފުދިގެންދޭ. އެއީ އަޅުގަނޑުމެންނަށް މި ކުރިމަތިވާ ކޮންމެ ކަމަކީ ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް މިންވަރު ކުރެއްވި ކަމެއް. އެ އިލާހު މިންވަރު ނުކުރައްވާ ކަމެއް އަޅުގަނޑުމެންނަކަށް ނުޖެހޭނެ. އެ އިލާހު މިންވަރު ކުރެއްވި ކަމެއް މެނުވީ އަޅުގަނޑުމެންނަށް ކުރިމަތި ނުވާނެ. އަޅުގަނޑުމެންނަށް އުފަލެއް ލިބުނު ކަމުގަ ވާނަމަ، އެއީވެސް ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް މިންވަރު ކުރެއްވި ކަމެއް. އަޅުގަނޑުމެންނަށް ހިތާމައެއް، ދިރިއުޅުމުގަ އުނިކަމެއް، މަދުވުމެއް، އަޅުގަނޑުމެން އެދޭ ކަމެއް ޙާޞިލް ނުވުމެއް ކުރިމަތިވިޔަސް، އެއީވެސް ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް މިންވަރު ކުރެއްވި ގޮތް. އަޅުގަނޑުމެން އެދޭ ގޮތަށްވުރެ، އަޅުގަނޑުމެންނަށްޓަކާ އަޅުގަނޑުމެންގެ ވެރި އިލާހު މިންވަރު ކުރައްވާ ގޮތް މާ ހެޔޮވެގެންވޭ. އެ ހިސާބުން އަޅުގަނޑުމެންނަށް ވިސްނިގެން ދާނީ، އަޅުގަނޑުމެން މި ދުނިޔޭގަ ކަންބޮޑުވާންވީ އެއްވެސް ކަމެއް ނެތްކަން. އެހެންވީމާ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ، عجبا لأمر المؤمن. މުއުމިނެއްގެ ކަންތައްތަކާމެދު ތިމަން ކަލޭގެފާނު ޢަޖާބުވެ ވަޑައިގަންނަވަމޭ. أمره كله له خير. އޭނާގެ ހުރިހާ ކަމަކީ އޭނާއަށް ހެވެކޭ. އޭނާޔަށް އުފާވެރިކަމެއް މެދުވެރިވެއްޖެނަމަ އޭނާ ޙަމްދު ކުރޭ، އޭނާ ޝުކުރު ކުރޭ، އޭނާ ޝުކުރު ކޮށްފިނަމަ އޭނާ އިތުރުވާނެ. އޭނާޔަށް، އޭނާ ދަތިވާ އުނދަގޫވާ ކަމެއް ކުރިމަތިވެއްޖެނަމަ އޭނާ ކެތްތެރިވޭ. ކެތްތެރިކަމުގެ ދަރުމަޔާ ޘަވާބު އެއްވެސް ހިފެހެއްޓުމެއް ނެތި ﷲ ތަޢާލާ ވަނީ ލައްވާފަ. އެއްވެސް މިންވަރެއް ނެތި. އެހެންވީމަ މުއުމިނަކަށް މި ދުނިޔޭގަ އެއްވެސް ކަމަކީ އޭނާ ކަންބޮޑުވެގެން އޭނާގެ ހިތާމައެއް ކެތްނުކުރެވޭ ވަރު ކަމަކަށް ނުވާނެ. މި ދުޢާގަ ވެސް ވަނީ އެ ފަދައިން ﷲ އަށް ޙަމްދު ޘަނާ ދެންނެވުން. އަދި މި ދުޢާގަ މި ކިޔޭ ޢިބާރާތަކީ ނަމާދުގެ ފަހުގަ ޛިކުރު ތަސްބީޙައިގަ ވެސް ކިޔޭ ޢިބާރާތެއް. ޞަޙީޙު ބުޚާރީގަ ރިވާވެގެންވޭ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކޮންމެ ފަރުޟު ނަމާދެއްގެ ފަހުގަ މިފަދައިން ކިޔުއްވާ ކަމުގަ، لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير. اللهم لا مانع لما أعطيت ولا معطي لما منعت ولا ينفع ذا الجد منك الجد. لا ينفع ذا الجد منك الجد. މި ޢިބާރާތުގެ މާނައަކީ، އެއްވެސް މީހަކަށް އެމީހެއްގެ ބާރާ ފުދުންތެރިކަމުން ލާބައެއް ނެތޭ، ހުރިހާ ބާރަކާ ފުދުންތެރިކަމެއް ވަނީ އިބަ އިލާހުގެ ޙަޟްރަތަށޭ. އެއީ ﷲ، އެއީ އައްޞަމަދު، އެ ސިފަފުޅު އަޅުގަނޑުމެން އެނގޭނެ. އިޚްލާޞް ސޫރަތުގަ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސިފަފުޅުތައް ބަޔާން ކުރައްވާފަ، އެ މަތިވެރި ސޫރަތުގަ އެ އިލާހުއާ އެއްފަދަ ވެގެންވާ އެހެން އެއްވެސް ފަރާތެއް ނުވޭ. އެކަމަކު ހުރިހާ ފަރާތެއް އެ އިލާހުއަށް ބޭނުންޖެހިފައިވާ، ހުރިހާ އަޅުތަކުން އެ އިލާހުއަށް ބޭނުންޖެހިފައިވާ ބައެކޭ އަޅުތަކުންނަކީ. އެފަދައިން އެ ސިފަފުޅުތައް ވަނީ. އެހެންވީމަ، لا ينفع ذا الجد، ބާރުވެރިއެއްގެ އެއްވެސް ބާރަކުން މަންފާއެއް ނެތޭ. منك الجد، އިބަ އިލާހުގެ ޙަޟްރަތުންނޭ އެ ފުދުންތެރިކަމާ ބާރުވެރިކަން ވަނީ. އަޅުގަނޑުމެންނަށް މިކަންކަން މި ދުޢާގެ މާނަ އެކަނި ވިސްނުނު ކަމުގައި ވީނަމަވެސް، ދުނިޔޭގަ މިއަދު މުސްލިމުންނަށް ކުރިމަތިވަމުންދާ ނިކަމެތިކަމާ، މުސްލިމުންނަށް ކުރިމަތިވަމުންދާ ޙާލުގައިވެސް ކެތްތެރިކަން އަޅުގަނޑުމެންނަށް ގެއްލިގެން ނުދާނެ. އަޅުގަނޑުމެންނަށް އެނގޭނެ މިފަދަ ކޮންމެ ކަމަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އަޅުގަނޑުމެންނަށް ކުރިމަތިވާ ކަންތައްތައްކަން. އެހެންވީމަ، ފާގަތި ޙާލުގަޔާ ދަތި ޙާލުގަވެސް، ސިލްމާ ސަލާމަތުގެ ޙާލުގަޔާ ހަނގުރާމައިގެ ޙާލަތުގަވެސް، ޙަޤީޤީ އީމާންކަމުގެ އަހުލުވެރިން ސީދާ މަގުން ކައްސާލައި ނުދާނެ. ޙަޤީޤީ އީމާންކަމުގެ އަހުލުވެރިން އެމީހުންގެ ވެރި ރައްބު ތަބާރަކަ ވަތަޢާލާޔަށް އޮތް ގުޅުން ކެނޑިގެން ނުދާނެ. އެހެންވީމާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މަދަރުސާއިން ތަމްރީނުވެ ވަޑައިގެން ނުކުންނެވި ޞަޙާބީންނާ ތާބިޢީ ބޭކަލުން، އެބޭބޭކަލުން ކުރެއްވި ހަނގުރާމަ، ދުވާލު ހަނގުރާމަ ކުރެއްވި، ރޭގަނޑު އެބޭބޭކަލުން ދެފައި ދަންމަވާފަ ނިދިކުރައްވާފަ ނޫން ތިއްބެވިކީ. ރޭގަނޑުގަ އިސްލާމީ ލަޝްކަރުތަކުގަ އަޑުއިވެމުންދަނީ ނަމާދާ ޤުރުއާންގެ އަޑު. މިއަދު އަޅުގަނޑުމެންގެ އުންމަތަށް މި ޖެހިފައިވާ ހާލަތާއެކުގަ އަޅުގަނޑުމެންގެ މިއޮއް ކުޑަކުޑަ ދިވެހިރާއްޖޭގަސް ފެނިގެންދަނީ އެއްބަޔަކު އަނެއްބަޔަކަށް އިނގިލި ދިއްކޮށް، އެއްބަޔަކު އަނެއްބަޔަކު ކުށްވެރިކޮށް، އެއްބަޔަކު އަނެއްބަޔަކަށް ބަދުބަސް ބުނަމުންދާތަން. އެކަމަކު އަޅުގަނޑުމެންގެ ނަމާދުގަ މި ކިޔެވޭ އެންމެ ޛިކުރެއްގެ މާނަވެސް ފުރިހަމައިން ހިތްމައްޗަށް ގެނެސްގެންފި މީހާޔަށް ﷲ ތަޢާލާ އޭނަޔަށް ފުދިގެންވޭ ކޮންމެ ފަދަ ހާލަތެއްގަވެސް. އެހެންވީމާ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންގެ މި ވާހަކަތަކުން އަޅުގަނޑުމެންނަށް އެނގިގެންދަނީ، ނަމާދުގެ މާނަތަކާ، ނަމާދުގެ މި ދުޢާތަކާ، އަދި އެ ދުޢާތަކުގަ އެކުލެވިގެންވާ ސިއްރުތައް އަޅުގަނޑުމެންނަށް އެނގުމުން މެނުވީ، ނަމާދުގެ ތެރެއަކަށް އަޅުގަނޑުމެންނަކަށް ނުވަދެވޭނެ. އެފަދައިން މި މާނަތައް އެނގޭ ފަދަ ނަމާދެއް ކުރުމުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ނަމާދާ މެދުގަ ޙަދީޘް ކުރައްވާވަނީ، وجعلت قرة عيني في الصلاة، އަދި ތިމަންކަލޭގެފާނުގެ ދެލޮލުގެ ފިނިކަން ލައްވާފަވަނީ ނަމާދުގެ ކަމަކާ މެދުގަ ކަމެއް ދަމެއް ބޮޑުވެ ވަޑައިފި ނަމަ، إذا حزبه أمر، ކަމެއް ބޮޑުވެ ވަޑައިފި ނަމަ، فزع إلى الصلاة، ނަމާދަށޭ އަރާ ވަޑައިގަންނަވަނީ. އެހެންމަ ލޮބުވެތި އަޚުން، ދެންމެ އަޅުގަނޑު މި ދެންނެވި އިޢުތިދާލުގަ ކިޔާ ދުޢާގެ ކުރު ޢިބާރާތެއްވެސް ވާރިދުވެފައިވޭ. އެ ދުޢާގަ ޞަޙީޙު މުސްލިމްގަ ވަނީ، اللهم ربنا لك الحمد ملء السماوات وملء الأرض وملء ما شئت من شيء بعد. އެވަރަށް ކިޔުން ވެސް ފުދިގެންދޭ. އޭގެ ދިގު ޢިބާރާތް ކުރީގެ ރިވާޔަތުގަ އަދި އެއީވެސް ވަރަށް ޞަޙީޙު މުސްލިމްގެ ރިވާޔަތުގަ މި ދަންނަވާލީ. އެއީ، ربنا لك الحمد ملء السماوات وملء الأرض وملء ما شئت من شيء بعد، أهل الثناء والمجد، أحق ما قال العبد، وكلنا لك عبد، اللهم لا مانع لما أعطيت ولا معطي لما منعت ولا ينفع ذا الجد منك الجد. ލޮބުވެތި އަޚުން، ނަމާދުގަ އެއް މަޤާމެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކި ދުޢާތައް ވިދާޅުވި ކަމަށް ޞައްޙަ ޢިބާރާތްތައް އައިސްފަ ވާނަމަ، އެންމެ ސުންނަތްވެގެންވާ ގޮތަކީ، އެކި ނަމާދުތަކުގަ އެކި ދުޢާތަކާ އެކި ޢިބާރާތްތައް އަޅުގަނޑުމެން ކިޔުން. އޭގެ އެއްބޭނުމަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުނގަންނާ ދެއްވާފަވާ ހުރިހާ ދުޢާތަކެއް ހަނދާން ނުނެތި އަޅުގަނޑުމެންނަށް ހަނދާނުގަ ހަރުލާފަ ހުރުން. އޭގެ އަނެއް ބޭނުމަކީ ނަމާދުގެ ތެރެއަށް އަޅުގަނޑުމެން ވައްދާދީ ޚުޝޫޢަތްތެރިކަން އަޅުގަނޑުމެންނަށް ގެނެސްދޭނެ. އަބަދު އެއް ދުޢާއެއް ކިޔާނަމަ، އަބަދު ފާތިޙާ ސޫރަތަށްފަހު އެއް ސޫރަތްތަކެއް ކިޔަވާނަމަ، ނަމާދު ވެގެން ދާނީ ހަމައެކަނި ކޮށްލެވޭ ހަރަކާތަކަށް. މާނައެއް ނެތް އަވަސް ހަރަކާތްތަކަކަށް ނަމާދު ބަދަލުވެގެންދަނީ. އަޅުގަނޑުމެން ނަމާދުގެ ޒިކުރުތައް އަޅުގަނޑުމެންނަށް އެ ސުންނަތުގަ ވާރިދުވެފަ ޒިކުރުތައް ތަފާތުކޮށް ނުކިޔާތީވެ. އަޅުގަނޑުމެން ނަމާދުގަ ކިޔަވާ ސޫރަތްތައް އެކި ސޫރަތްތައް އެކި ނަމާދުގަ ތަފާތުކޮށް ނުކިޔަވާތީވެ. އެހެންވެ ނަމާދުގެ ޚުޝޫޢަތްތެރިކަން ގެނެސްދޭ ކަމެއް މީ ނަމާދުގެ ޒިކުރުތައް އަޅުގަނޑުމެން ތަފާތު ކުރުމާ އަދި ސުންނަތުން ވާރިދުވެފައިވާ ޒިކުރުތައް ދަސްކޮށްގެން ކިޔުން. އިޢުތިދާލުގަ ކިޔޭ ޒިކުރުތައް ތެރެއިން ދެން އޮތް ޒިކުރަކީ، ربنا ولك الحمد حمدا كثيرا طيبا مباركا فيه. މިވެސް އިޢުތިދާލުގަ ކިޔުން ސުންނަތްވެގެންވާ ޒިކުރެއް. ބުޚާރީއާ އައްނަސާއީގަ ރިވާވެގެންވޭ، ރިފާޢަތު ބުން ރާފިޢު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، كنا يوما نصلي وراء النبي صلى الله عليه وسلم. ތިމަންމެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފަހަތްޕުޅުގަ އެއްފަހަރެއްގަ ނަމާދު ކުރެއްވީމެ. فلما رفع رأسه من الركعة قال، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރުކޫޢުން ތެދުވެވަޑައިގެން، سمع الله لمن حمده، އެފަދައިން ވިދާޅުވި ހިނދު، قال رجل وراءه، އިތުރު އެކަލޭގެފާނުގެ ފަހަތްޕުޅުގަ ހުންނެވި ޞަޙާބީންގެ ތެރެއިން ބޭކަލަކު މި ދުޢާ ވިދާޅުވި، އެއީ، ربنا ولك الحمد حمدا كثيرا طيبا مباركا فيه. މި ދުޢާގެ މާނަޔަށްވުރެ ކުރިން މި ދުޢާޔާ ގުޅޭ މި ޚާއްޞަ ވާހަކަ ދަންނަވާލާނަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދު ނިމިވަޑައިގެން ޙަދީޘް ކުރަނީ، من المتكلم؟ އެ ދުޢާއަކީ ކޮން ބޭކަލެއް ހެއްޔޭ؟ އެހިނދު އެތަނުން ޞަޙާބީއަކު ވިދާޅުވަނީ، أنا، ތިމަން ކަލޭގެފާނޭ. އެހިނދު ޙަދީޘް ކުރަނީ، رأيت بضعة وثلاثين ملكا يبتدرونها أيهم يكتبها أول. ތިމަން ކަލޭގެފާނު ދެކެވަޑައިގަތީމޭ، 30 އެތައް މަލާއިކަތަކު އަވަސްވެ ވަޑައިގަންނަވަނިކޮށް، އެ ކަލިމަތައް އެންމެ ފުރަތަމަ ލިޔުއްވާނީ ކޮން ބޭކަލަކަށް ވުމަށްޓަކާ. އެއްކަމަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދަށް ހުންނަވާ ހިނދުގަ އަޅުގަނޑުމެންނަށް ނުފެންނަ ކަންކަން އިތުރު އެކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާ. ނަމާދާ ނަމާދުން ބޭރުގަސް މަލަކޫތީ ޢާލަމްގެ ކަންތައްތައް އިތުރު އެކަލޭގެފާނަށް ދެއްކެވޭ. ބައެއް ނަމާދުތަކުގަ ސުވަރުގެޔާ ނަރަކަވެސް ދެއްކެވޭ. ނަމާދަށް ހުންނަވަނިކޮށް ޖިބްރީލް ޢަލައިހިއްސަލާމް ވަޙީ ބާވާލައްވާފަވޭ. އެހެންވީމަ، މި ދުޢާ ޞަޙާބީންގެ ތެރެއިން ބޭކަލަކު ވިދާޅުވުމުން ޙަދީޘް ކުރަނީ، 30 އެތައް، بضعة وثلاثين، 30 އެތައް މަލާއިކަތަކު، يبتدرونها، އަވަސްވެ ވަޑައިގެންނެވި، أيهم يكتبها أولا، އެންމެ ފުރަތަމައިނުން އެ ކަލިމަތައް އެ ޢަމަލުތަކުގެ ފަތުގަ ލިޔުއްވާނެ އެތަނުން ކޮން ބޭކަލެއްކަންތޯ، އެ ބޭކަލަކަށް، އެ މަލާއިކަތަކަށް ވުމަށްޓަކާ. މި ޙަދީޘުންނާ އަދި މިނޫން ޙަދީޘްފުޅުތަކުން އަދި ޤުރްއާންގެ އާޔަތްތަކުން އެނގިގެންދޭ ހެޔޮ ރިވެތި ބަސްތައް ﷲ ތަޢާލާގެ ޙަޟުރަތަށް އުފުއްލެވޭކަން. އެ އުފުއްލަވަނީ ﷲ ތަޢާލާ އެކަމަށް ވަކީލު ކުރައްވާފައިވާ މަލާއިކަތް ބޭކަލުން. އެހެންވީމާ، ނަމާދުގަ މިކިޔޭ ޛިކުރުތައް ތެރެއިން މިފަދަ މަތިވެރި ޢިބާރާތުގެ މާނަ ފުން، އެކަން ދޫމައްޗަށް ފަސޭހަ ކުރު ޢިބާރާތްތައް ވާރިދުވެގެން ވާކަން މި ޙަދީޘުން އެނގިގެންދޭ. ربنا ولك الحمد، އޭ ﷲ، އިބަ އިލާހު ޙަމްދު ލިބިވޮޑިގެންވޭ، حمدا كثيرا، ގިނަގުނަ ޙަމްދު، طيبا، ރިވެތިވެގެންވާ، مباركا فيه، ބަރަކާތްތެރިވެގެންވާ ޙަމްދު ލިބިވޮޑިގެންވޭ. އިސްވެ ދަރުސް ފަށަމުން ދެންނެވި ފަދައިން، އިޢުތިދާލުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ރިވެތިވެގެންވާ ޙަމްދާ ޘަނާ ދަންނަވާ. އެ މަޤާމަކީ ﷲ ތަޢާލާއަށް ޙަމްދު ޘަނާ ދެންނެވުމުގެ މަޤާމް. އެހެންވީމާ، މިތާގަ މި ކިޔާދެވުނީ އިޢުތިދާލުގަ ކިޔުން ސުންނަތްވެގެންވާ ދުޢާތައް. އިޢުތިދާލުގަ ދުޢާ ކުރުމަކަށް ނެތް. އެކަމަކު އިޢުތިދާލުގަ މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ﷲ އަށް ޙަމްދު ވިދާޅުވުމަށް މި ކިޔުއްވާފައިވާ ޒިކުރުތައް ކިޔުމަކީ ސުންނަތްވެގެންވާ ކަމެއް. އިންޝާﷲ، އިޢުތިދާލުގަ ހަށަން ބަނުން އަޅުގަނޑުމެންނަށް އާންމުކޮށް މިކިޔޭ ގޮތަށް ދެވަނަ ފަހަރަށް ހަށަން ބަނުމުގެ ޙުކުމާ މަޛްހަބީ ޚިލާފްތައް އަދި އެއަށްފަހުގަ ސަޖިދަ ކުރާނެ ގޮތާ ސަޖިދައިގެ ޒިކުރުތަކާއެކުގަ ކުރިއަށް ހުރި ދަރުސްތަކުގަ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.